হাদিস শরীফত আছে, যারা ফরি ফাইয়্যে, কোরআন হেফজ গরি গিয়ে, কেয়ামতর দিন তারার মা বাফরে এন দামি টুপি, বাদশাহী টুপি, মুকুট হয় মুকুট, বাদশা অক্কলে তে মুকুট টুপি মাথাত দেয়া ফইত্তো। আইজকাইলর বাদশায় টুপি মাথাত ন দে, উদ্দা মাথা। এত্তিয়ার বাদশা অক্কলে উগ্গা টুপি মাথাত দিতো। বেশি দামি টুপি, ইবারে রাজমুকুট হয়। অদে তারার মা বাফরে এন টুপি ফিঁদাইবো দে যিবার আলো সূর্যত্তুন বারা বেশি অইবো। হন সূর্য? সূর্য তো এহন লক্ষ লক্ষ মাইল দূরে। হদ্দে لو كانت في بيوتكم, সূর্য যদি তোঁয়ার ঘরত আইয়্যে, আলো যত বেশি দেহা যাইবো, ইয়াত্তুন বারা বেশি। তাই যারা ফোয়া হেফজ গরি গিয়ে, তারাত্তুন শুকরিয়া আদায় গরন দরহার, আলহামদুলিল্লাহ হন দরহার। যারার ফোয়া হেফজ ন গরে, তারাত্তুনও শিক্ষা লাভ গরা ফরিবো। আঁর ফোয়ারেও হেফজ গরে। আঁইও কিয়ামতর ময়দানর মধ্যে আল্লার তরফত্তুন শাহী টুপি মাথাত দনর ব্যবস্থা অইবো। হদ্দে ইন তো কিয়ামতর ময়দানতে না। তোঁয়ারা মৌলবী অক্কলে এক আখেরাতর হতা হঅ দে না, আসমানর উঅরে জমিনর নিচে, আসমানর উঅরে, তোঁয়ারা ওয়াজ গরো দে আসমানর উঅরে জমিনর নিচে। মইধ্যেদি যে আঁরা জীবন যাপন গরিগম, এডিয়ার কি লাভ, এডিয়ার কি ফায়দা, এডিয়ার কি উপকার, ইন তো ন হঅ। আঁরা হই, আঁরা হই। তইলে উনো। মাইজদি গাইতে মাইজদি ওয়াজ গরিলাম আমি। উগ্গা কলেজর ফোয়া, জোয়ান ফোয়া, আইয়েরে হাঁদের। আঁই হামরাত আই বসি, আইয়েরে হাঁদের। আঁই হইদ্দে, কি অবা? হদ্দে, হুজুর, আজকে এক মাস যাবত আমার ঘুম হয় না। আঁই হইদ্দে, তুঁই এক্কান আমল গরিত ফারিবা না? ছোঁড়ো আমল, বেশি ন। হদ্দে, ফারিয়ুম। আঁই হইদ্দে, এশার নামাজ ফরি যেঁত্তে লেড়িবা, উগ্গা আয়াত ফরিবা। ইবা আম্মা সিয়ারাত আছে। وجعلنا نومكم سباتا, একবারে মুখতসর। وجعلنا এক শব্দ, نومكم আরেক শব্দ, سباتا, কি মানি? আল্লায় হদ্দে তোঁয়ারারে ঘুম দিয়ে দে শান্তির লাই। ঘুম ন গেলে কেন অশান্তি লাগে বুঝিত ফারিবেন। ঘুম ন আইলে সারা রাইত কেন অশান্তি লাগে। আল্লায় হদ্দে তোঁয়ারারে ঘুম দিয়ে দে শান্তির লাই। আর এই আয়াত তুঁই 100 বার ফরিবা বিছানাত লেড়িয়েরে, ইনশাআল্লাহ ঘুম আইবো। এ হতা হইয়েরে ভোলা গেইয়ে। ফোয়া ইবা 3 দিন ফরে টেলিফোন গরের দে, হুজুর, অনে আমল হইয়ন দে ইয়ান মতো আমল গইর্গি, এহন আঁত্তুন ঘুম আইয়ে। উগ্গা ছোঁড়ো আয়াত। ছোঁড়ো উগ্গা আয়াত। দুনিয়ার ফায়দা ন? কোরআন কি কেবল আখেরাতর ফায়দার লাই আইস্যে না দুনিয়ার ফায়দার লাই আইস্যে? হ্যাঁ? وہ معزز تھے زمانے میں مسلماں ہو کر، اور تم خوار ہو اب تارکِ قرآں بن کر۔ তোঁয়ারার মুরব্বি যারা আছিল, ইতারারে সারা দুনিয়ায় ডরাইতো। ইতারা কোরআন মতো আমল গরি দে। আর তোঁয়ারা সারা দুনিয়ার কাফের, মুশরিক, ইহুদি, নাসারা তোঁয়ারা লেইত্তার দে কোরআন বাদ দিয়ো দে। আঁই যেঁত্তে ছোঁড়ো, আঁর গুজুরর ফোঁয়ারে আন্দরকিল্লা গেই। ফজরর নামাজ ফরি উগ্গা রাস্তা দি আঁড়ির, দুনো ডাহাদি বাড়ি। দুনো ডাহাদি বাড়ি, মুসলমানর বাড়ি। প্রত্যেক বাড়িত্তুন ইয়াসিন সুরার আওয়াজ আইয়ের। কিয়া? হাদিস শরীফত আল্লার রসুলে হদ্দে, من قرأ سورة يس في صدر النهار قضيت حوائجه। দিনর শুরু দি একবার সূরা ইয়াসিন ফইল্লে সারা দিনর জরুরত পুরা অই যাইবো। তো দুনিয়ার ফায়দা না আখেরাতর ফায়দা? দুনিয়ার ফায়দা নঅ। ইয়া যেঁত্তে বুড়া অই এহন 78 বছর বয়স চলের। 78। রোডে বাদি কিছুদিন আগে গেইয়ে দে, দুনো ডাহাদি বাড়ি আছে, মুসলমানর বাড়ি। কিন্তু ইয়াসিন সুরার আওয়াজ নাই। আঁর ফোঁয়ারে আরেকজন আছে। আঁই হান লাগাইয়েরে উইল্লাম, হন সুরাত্তুন ফরের। সাথে হত সারে গামা ফাদানিসা, সারে সারে গামা গামা ফাদানিসা, সারে গামা ফাদানিসা। তাঁর ফোঁয়ারে আছিল দিবার হইলাম দে ইন হন ফারাত্তুন ফরের দে। হদিন 31 ফারাত্তুন ফরের দে। হ্যাঁ, 31 ফারা আছে না? হদে হুজুর, ইন কি 30 ফারাত আছে না? হ্যাঁ, ইন কি? ইয়াসিন সুরার আওয়াজ তো নাই, সারে গামা কি? হদে হুজুর, ইতার বাড়ির গানর মাস্টার আইস্যে শহরে শহরে। কিল্লাই? বেবিরে গান শিখাইবাল্লাই। বেবিরে গান শিখাইতো? বেবি হত্তর অইয়্যে? হত্তর না, ছোড মাইয়াফোয়া, মাত্র 25 বছর। 25 বছর ছোড মাইয়াফোয়া, ইতে বিয়া দিলে ফোয়া ন অইবো? ইবা বলে ছোড মাইয়াফোয়া। আরে গান শিখাইতো আইস্যে দে ইবার বয়স হত? হদে গুরা বাইচ্চা হদে 30 বছর। 30 বছরর জোয়ান, 25 বছরর যুবতীরে গান শিখাইবাল্লাই, তাঁতে সারে গামা, এরিল্লে গান তান ন উনি। আমার সোনার বাংলা, ইন তিন উন্নি। সারে গামা কি গান? হদে ইবা গলা ফরিষ্কার গরিবাল্লাই হানিক্ষণ এরিল্লে গরা ফরে। সারে গামা, সারে গামা গইল্লে গলার মইধ্যে সেলেসা তেলেসা বউত কিছু তাহে দে, ইন যেঁত্তে ফরিষ্কার অইবো, তারফরে গান শুরু অইবো। তাইলে আঁরা কোরআন বাদ দিয়েরে অসুবিধাত ফরিগি দে না, কোরআন তাহনে অসুবিধাত ফরিগি দে? আল্লাহু আকবার। তফসিরে কাশশাফ, বড় কিতাব। একটা ঘটনা লেহের। উগ্গুয়া মানুষে ফোয়ারে হেফজহানাত দিয়ে। হাফেজ সাব সবক দিয়ে, আলহামদুলিল্লাহি রাব্বিল আলামিন। হদে ইয়া, এই আলহামদুলিল্লাহি রাব্বিল আলামিন একবারে মুখস্থ গরিবি দে, ঘরত যাতে রাস্তায় রাস্তায় ফরি ফরি যাবি, ঘরত্তুন আইবার সমত ফরি ফরি আইবি, আজিয়ার ফইল্লা সক। ঘরত যাতে রাস্তার ডাহাদি কবরস্থান, বউত দিন লতি আজাব চলের। ইতে যাইয়েরে আলহামদুলিল্লাহি রাব্বিল আলামিন হইয়ে দে 40 দিনল্লা আজাব বন্ধ অই গিয়ে। তো কোরআন আল্লাহ পাকর রহমত ন? আল্লাহ হদে, تبرك بالقرآن فإنه كلام الله وخرج منه। কোরআনত্তুন বরকত ল। বরকত কি? বরকতর মানে কি? মাইয়াফোয়া অক্কলর বরকত আছে উগ্গুয়া। জামাই বাজারে যাইবার সমত, ইয়া, তরকারি বরকত অইয়্যে, তরকারি আইন্যো। ইতারার বরকতর মানে অইলদে তরকারি হম। কিতাবর বরকতর মানে অইলদে বেশ। الخير الكثير, বেশি বেশি কল্যাণ, বেশি বেশি মঙ্গলর নাম অইলদে কি? হ্যাঁ? বরকত। আঁরা বরকত হইনি, দরগার মইধ্যে তবররুক হয়। এক্কু মানি। এডে তবররুক বেচে। শিশিত গরিয়েরে ওরসর সিন্নি, শিশিত গরিয়েরে তবররুক ইন বেচে। একবার ওরস গইত্তে অইলে তবররুক বেচার বউত ফইসা ফায়। সিন্নির ডেকে উগ্গুয়া ডঁর চাই ফাক গরে, এত্তুন আস্তে আস্তে বোতলত ভরে, ছোড ছোড শিশির মইধ্যে ভরে। এডে সিন্নির ডেক ফাক গরি রাইক্যে দে, একবারে ঢাকনা দি রাইলে বাস অই যাইবো, এক্কানা আলগা রাআ ফরে হদ্দুর। গরম মান যাইবো গেলে এরি। তে এডে আলগা গরি রাইক্যে, তারা হুঁক্কে সরি গিয়ে, এডে কুত্তায় আই মুখ দিয়ে। এহন চিন্তাত ফরি গিয়ে, ইয়া কেন অইবো? তবররুক বেনে বেইচ্চুম, মাইনষে তো দেই ফেলাইয়ে, মাইনষে তবররুক কিনতো ন, তো তারা বৈঠক বইস্যে। অদে এক্কান হাম গর। আজিয়া হওয়া ফরিবো দে ইবা কুত্তা ন। বাজান কুত্তা ছন্না ধরি আইস্যে দে। সিন্নি হাইয়ে দে। আজিয়া সিন্নির দাম বেশি। আজিয়া বাজানে নিজে সিন্নি, বাজান কুত্তা, আর ছবি ন ফাইদে না? কুত্তার ছবি। তে ফঁর উগ্গুয়া লাগাই দিয়ে, লাম্বা লাম্বা ফঁর উদ্দুন, এই যে লাম্বা চুলওয়ালা, ইতে গান গাই গাই আইয়ের। ভান্ডারি কে গুণ দেখাইলি, কুত্তা হইয়া সিন্নি খাইয়া তবররুক বানালি। কি গান গাদ্দে? ভান্ডারি কে গন্ধ খাইলি, কুত্তা হইয়া চিন্নি খাইয়া তবরক বানালি। এই যে মানুষ যুগ ফরি গিয়ে, আজিয়া বাজারে হাই দে চিন্নি, কিন্তু আমারে বেশি দেয়া ফরিবো, বেগ্গিন বেচা ফরিবো। আল্লার রসুলে হদ্দে, ইয়া, কুত্তা হাইয়া চিন্নি তবররক ন হাইস, তবররক যা আছে তোর কোরআনত, তোর ঘরর মইধ্যে আছে, কোরআনত্তুন তবররক হাসিল গর। ইয়াসিন সুরা ফর, সারাদিন জরুরত মিটি যাইবোই। সুরা ওয়াকিয়া ফর, জীবনর মইধ্যে হাইদ্যর অভাব অইতো নয়। সুরা মুলুক ফর, আয়াতুল কুরসি ফর, তোঁয়ার ঘর সহ আশেপাশে যে ঘর আছে, ইন বেগ্গিন আল্লাহ পাকে হেফাজত গরিবো। ইয়া করোনার মৌসুম ন? ইবা করোনার মৌসুম ন নে? হদ্দে হুজুর, করোনা হত্তুন আইল? আঁই হইয়ি যিবা করোনাময়, ইবাত্তুন আইস্যে। করোনাময় হন? আল্লাহ। করোনা দিয়ে দে হনে? আল্লাহ দিয়ে দে ন? সারা বিশ্বত একসাথে আজাব। আল্লাহ পাকে ফরমাদ্দে, وما كان الله ليعذبهم وأنت فيهم وما كان الله معذبهم وهم يستغفرون। ও আঁর হাবিব, অনরে আঁই এত মর্যাদা দিই দে, অনে যতদিন জীবিত তাইবান, সারা বিশ্বর মইধ্যে আজাব দিতাম ন। এনে এলাকা এলাকা কিছু আজাব অইত্তারে, বিশ্ব আজাব আঁই দিতাম নয়, অনর দাম আঁর হাছে বেশি। ورفعنا لك ذكرك। অনর ফরে, অনে দুনিয়াত ন তাইলে, অনর উম্মত কেনে বাঁচিবো? وما كان الله معذبهم وهم يستغفرون। তারা যদি কোরআন মতে আমল গরে, গুনাত্তুন ক্ষমা চায়, তবা গরে, হারাফ হাম বাদ দে, তহন আঁই বিশ্ব আজাব দিতাম নয়। আজিয়া যে সারা বিশ্বর মইধ্যে আজাব চলের, আঁরা গুনাত্তুন ক্ষমা চাইর না, না গুনার হাম গরাত আছি? হ্যাঁ? বাংলাদেশত বড় দুঃখ লাগে। প্রত্যেক শহরর মইধ্যে পুরুষ কোয়ার্টার। পুরুষ কোয়ার্টার ইবা ইংরাজিরে, বাংলাত হদ্দে বেশ্যাখানা। হদিন কলোনি বাঁধা আছে, এরে প্রত্যেক হামরার মইধ্যে উগ্গা উগ্গা মাইয়াফোয়া তাহে, টিকিট হাড়িয়েরে এরে গলিয়েরে জেনা গরে, প্রত্যেক শহরর লয় এক্কান এক্কান পুরুষ কোয়ার্টার, প্রত্যেক রাইত ন, দিনত জেনা চলের, রাতিও জেনা চলের। তো করোনা ন আইয়ের কি আইস্তো? একজনে ঘর ভাড়া গরি দে, এই জমানাত 10 টিঁয়া দি। ঝড় ফরে। মালিকরে হয়, তুঁই আঁর ঘর ভাড়া দিয়ে দে, ঘরত তো ঝড় ফরে। 10 টাকা ভাড়া দিছেন, ঝড় না ফরিয়ে কি মিষ্টি ফরবে? পুরুষ কোয়ার্টার যে দেশত আছে, সুদি ব্যাংক হাজারে হাজার। সুদি ব্যাংক, সুদি ব্যাংক। যে সুদ সম্পর্কে হাদিসত আছে, 4 আনা ফরিমাণ সুদ যদি কেউ হায়, 36 বার মার লয় জেনা গইল্লে যে গুনা ইয়াত্তুন বেশি। এরইম্মা সুদি ব্যাংক হাজারে হাজারে আঁরার দেশত চলের। টেলিভিশনর মইধ্যে মাইয়াফোয়া লেন্ডা, মরদফোয়া লেন্ডা। মাইনষে দেইক্কে দে উনে হইয়ে দে, আঁত্তুন কি টেলিভিশন আছে না? লেন্ডা নাচ চলের হড়ে? টেলিভিশনত। হদ্দে কোর্টর দেবালো ঘুষ হায়। হন উগ্গা কোর্টত গেইয়ে দে, এক্কান মুখতসর হামর লাই। হদ্দে ইবারে দেয়া ফরিবো, ইবারে দেয়া ফরিবো, ইবারে দেয়া ফরিবো। হদ্দে কোর্টর দেবালো কি হায়? ঘুষ হায়। তাইলে আঁরার দেশত ঘুষ চলের। অথচ হাদিস শরীফত কি আছে? لعن الله الراشي والمرتشي والرائش بينهما। যে ঘুষ দে, যে ঘুষ লয়, আর যে দালালি গরে, ঘুষর দালালি, দালালি গরে, তিনজনর উঅরে আল্লার লানত। এ করোনা লানত এরি। সুদ বন্ধ ন অয়, ঘুষ বন্ধ ন অয়, চুরি ডাহাতি বন্ধ অইয়ে না, সন্ত্রাস বন্ধ অইয়ে না। সন্ত্রাস হড়ে অইল্যা? ওয়ার্ড সন্ত্রাস, ইউনিয়ন সন্ত্রাস, থানা সন্ত্রাস, জেলা সন্ত্রাস, জাতীয় সন্ত্রাস। আঁরার নেতা অক্কল যেঁত্তে প্রধানমন্ত্রী অয়, উগ্গা বক্তৃতা দে। আমি দেশে শান্তি কায়েম করব। 1 নম্বরে আমি ওয়াদা করছি, আমি শান্তি কায়েম করব। আমি এই দেশে গণতন্ত্র কায়েম করব, সন্ত্রাস বন্ধ করব। গণতন্ত্রে সন্ত্রাস বন্ধ গরিত ফাইজ্জে নে ফইজ্জন্ত? হ্যাঁ? গণতন্ত্র দিয়ে সন্ত্রাস বন্ধ অইতো? হয়তোবা তোঁয়ারা মলই অক্কলে হালি সমালোচনা গরি জানো, সন্ত্রাস কেনে বন্ধ অইবো ইয়ান হঅ না। আঁই দে ইয়ান তো কোরআনে হইয়্যে, الذين إن مكناهم في الأرض أقاموا الصلاة। তোঁয়ারা যেঁত্তে ক্ষমতাত যাইবা, সমাজর মইধ্যে নমাজ কায়েম গরো। নমাজ কায়েম গইল্লে কেন অইবো? إن الصلاة تنهى عن الفحشاء والمنكر। তুঁই যদি আঁসা আঁসা নমাজ ফরো, যত হারাফ হাম আছে বেগ্গিন বন্ধ অই যাইবো। আল্লাহ মিছা হতা হইয়্যে দে না? আল্লায় হঅদ্দে, আঁই হইদ্দে ন, আল্লায় হঅদ্দে যদি আঁসা আঁসা নমাজ ফরো, বেগ্গুনে মিলি যদি নমাজ ফরো, দেশর মইধ্যে হনো সন্ত্রাস, হনো অপকর্ম থাইকতো ন। এই জমানার মইধ্যে এক সাহাবি এই আয়াত উননর ফরে আল্লার রসুলরে হঅর, "হুজুর, আঁর বাড়ির ধারে মানুষ উগ্গুয়া নমাজও ফরে, চুরিও গরে।" চুরিও গরে। কোরআনে হঅদ্দে নমাজ ফইল্লে হারাফ হাম গইত্তো ন। ইবা তো নমাজও ফরে, চুরিও গরে। এই জমানাত রসুলরে হঅদ্দে। রসুলে কি হইয়্যে? من لم تنهه صلاته عن الفحشاء والمنكر فلا صلاة له। হঅদ্দে ইয়া জানি রাহো, যার নমাজ তারে হারাফ হামত্তুন বাঁচাই ন রাহে, বুঝিবা দে নমাজ ন অয়। অতে নমাজ ন অইতো কা? আঁর নমাজ আঁরে চেক গরি চাইয়্যে নে? তবলিগি জামাত আইস্যে দে, আইলে বড় বড় মাইনষর লয় দেহা গরে আশেফাশে। চেয়ারম্যান সাফর হাঁছে গেইয়্যে। চেয়ারম্যান সাফ, আঁর উগ্গুয়া জামাত আইস্যে দে অনর মসজিদত, এক্কানা মসজিদর মইধ্যে তশরিফ লই গেলে ভালা অইবো। হ্যাঁ? 8 বছর লইতে আঁই নমাজ ফরাইদ্দি। তোঁয়ারা আঁরে নমাজ শিখাইতে আইস্যো দে, কেন সাহস তোঁয়ারার? আমির সাব চালাক। আমির সাব হঅদ্দে অনরে শিখাইতে আইস্যি দে ন। আঁরা বেগ্গুন মুরুক্ক। আঁরা কিছু ন জানি, অনরা বড় বড় মাইনষর লয় দেহা গরি শিখিবাল্লাই আইস্যি দে। অনে এক্কানা মসজিদত আইলে আঁরা কিছু অনত্তুন শিখিত ফারিয়ুম। চেয়ারম্যান সাব ফুইল্লে। তবলিগি জামাতরে ছাত্র বানাইয়্যুম। মসজিদত আইস্যে। চেয়ারম্যান সাবরে বোয়া গরাইয়্যে। আমির সাব হঅদ্দে, চেয়ারম্যান সাব আইস্যে, আঁরাত্তুন বউত কিছু শিখনর আছে, তোঁয়ারা বেগ্গুনে একবার একবার সূরা ফাতিহা ফরো চেয়ারম্যান সাবর সামনে, আঁরার ভুল টুল ধরি দিবো। বেগ্গুনে একবার একবার সূরা ফাতিহা ফরি গিয়ে। ফরনর ফরে চেয়ারম্যান সাবরে হঅদ্দে, চেয়ারম্যান সাব, আঁরা তো ফরিত ন জানি, অনে একবার ফইল্লে আঁরা এক্কানা গম গরি শিখি লইয়ুম। তো চেয়ারম্যান সাব ফরেদ্দে, ইহদিনাস সিরাতাল মুস্তাকিম নায় না? ইহদিনাস সিরাতাল মুস্তাকিম ফরেদ্দে, ইহদিনাস সিরাতাল মুস্তাকিম। আমির সাব হঅদ্দে, ইহদিনাস সিরাতাল মুস্তাকিম ফইল্লে আজিয়া সিরাতাল মুস্তাকিম হঅ ন ফরিবো। এদিন, হঅদ্দে ইবা চেয়ারম্যান সাব এইল্লা ন, ইহদিনাস সিরাতাল মুস্তাকিম। ইবা আবার হঅদ্দে, ইহদিনাস সিরাতাল মুস্তাকিম। হয়েকবার যেঁত্তে আমির সাব হইয়্যে, চোগদি ফানি বারি। আমির সাব হঅদ্দে, ইহদিনাস সিরাতাল মুস্তাকিম লইয়েরে 60 বছর লতি নমাজ ফরদ্দে। ই নমাজ এক্কান অইয়্যে না? 40 দিনর সময় লাগাইয়্যে চেয়ারম্যান সাব। যাইয়েরে কোরআন সহি ফরিবাল্লাই শিখি আইস্যে। আঁর নমাজ আঁই চেক গরি কিনা। একজনে হঅদ্দে, হুজুর, আঁই এদিন সুরা তুরা শিখিত ন ফারি, সময় নাই আঁত্তুন, ব্যবসায়ী মানুষ। আঁই উগ্গুয়া সুরা শিখ্যি, ইবা দিয়ে নমাজ ফরি দি। অনরে এক্কান উনাইতাম। হন সুরা? হঅদ্দে সুরা এখলাস। হঅদ্দে এখলাস না বেখলাস? হঅদ্দে না এখলাস। সুরা এখলাস হঅদ্দে ওয়া, কুলহুয়াল্লাহ শরীফ। এখলাস হইত ন জানদ্দে। হঅদ্দে সুরা এখলাস। আঁই দে সুরা এখলাস শিখ্যো দে না? হঅদ্দে, আঁই দে ফরো চাই। কুল হু আল্লাহ তাত আল্লাহ সামাদ, অইলেও মেওলাত, নইলেও মেওলাত, অইলেও তি এক্কু ফুয়াত। কুল হু আল্লাহ শরীফ ফরদ্দে বলে। আল্লাহ হদ্দে কুল হু আল্লাহ আহাদ, ইতে হদ্দে কুল হু আল্লাহ তাত। আল্লাহ হদ্দে আল্লাহুস সামাদ, ইতে হদ্দে আল্লাহ সামাদ। অইলেও মেওলাত, নইলেও মেওলাত, অইলেও তি এক্কু ফুয়াত। এই সুরা দিয়েরে যদি নামাজ ফরদ্দে সারা জীবন, ইতার নামাজ অইবো না? ইতাল্লাই আঁরার নামাজর কোরআন তেলাওয়াত সহি আছে না নাই, মাঝে মাঝে চেক গরি চা ফরিবো আলেম ওলামার হাছে। ইতা যদি আঁই ফুছার লই, নামাজ ফরির, নামাজে হাম কা ন গরের? অধিকাংশ মানুষ নামাজর শুরুদি সুবহানাকাল্লাহ ফরা ন ফরে, সুবহানাকাল্লাহুম্মা, অনে ইতারে হাজিরি লইলে অধিকাংশ মাইনষে ফরিবো দে সুবহানাকা আল্লাহুম্মা। অথচ এন ন, কাফে যাইয়েরে লামরে ধরা ফরিবো, সুবহানাকাল্লাহুম্মা। কিন্তু কি ফরে? সুবহানাকা আল্লাহ। হদ্দে হুজুর এক্কানা শুরুদি গলত দেরি, শেষদি ঠিক আছে। আঁদি শেষদি ফরা চাই, আত্তাহিয়া ফরা চাই, আত্তাহিয়াতু, আঁদি ইয়ান তো গলত। ইবা তে এদ্দুর লাম্বা কই, ইবা আত্তাহিয়াতু। তের উঅরে হনো মদ নাই। তে ইবা লাম্বা অইতো ন, আত্তাহিয়াতু। তাইলে শুরুও গলত, শেষও। سر بسر قول غلط اور سبھی کام غلط، دن غلط، رات غلط، صبح غلط، شام غلط۔ কোরআন অত ন ফরে, অথবা ফরদ্দে অশুদ্ধ ফরে। ফরদ্দে অশুদ্ধ ফরে। হাদিস শরীফত আছে, কোরআন যদি কিয়ায়, رب قارئ يقرأ القرآن والقرآن يلعنه, বউত কিয়ায় কোরআন ফরে, রহমতর জাগাত কোরআনে লানত গরে। এ হতাল্লাই প্রত্যেকে শুধু জোয়ান ফোয়া নয়, বুড়া মানুষ যারা নামাজ ফরন, তারাও আজকাল বয়স্ক শিক্ষা কেন্দ্র কায়েম অইবো জাগাত। বয়স্ক শিক্ষা কেন্দ্র। নিজর কেরাত ঠিক আছে কিনা, ইয়ান সহি গরি লইবেন। আজিয়া যে 10 বছরর ফোয়া, 11 বছরর ফোয়া ফরি ফার, 29 ফারা সহি গরি শিক্ষা যেন অয় না। ইতারে কিয়ামতর ময়দানর মধ্যে ফঅরি দিবো বুলি হদ্দে, মুকুট, মুকুট, রাজ মুকুট দিবো বুলি হদ্দে, হত্তর সৌভাগ্য। ইয়া কেঁচি খুইল্লে, জাগা জাগা কি খুইল্লে দে? কেঁচি, কেঁচি কেন গরে দে? হাডে দে। ইমানরে হাডিবাল্লাই জাগা জাগা কি খুইল্লে? হদ্দে অনর ফোয়া হডে ফরে, হদ্দে কেজি স্কুলত। আঁদি কেজি ন, কেঁচি। ইতারে কোরআন ন ফরাই, কেজির মধ্যে লই যাইয়েরে ফরাদ্দে A, B, C, D। ইতারে আলিফ, বা, তা, সা ফইত্তো হইলে, হদ্দে ন ফরি আঁরা। আঁরা কেজির ছাত্র। মুসলমানর ফোয়া, নিজর ফোয়ারে আগে কোরআন ফরঅ না, তারফরে হেডমাস্টার, তারফরে ইঞ্জিনিয়ার, তারফরে এমপি সাব, অসুবিধা আছে না? আঁই মেসাল দি মাঝে মাঝে, বউত মানুষ আছে দে ঘুমত্তুন উডি মত্তর ফান হায়। ফান হরক গরি এডি ফান এক্কান বড্ড নিশা। বউরে হইয়ে দে, ইয়া, আঁরে ঘুমত্তুন উডি মত্তর এক্কান দুইয়ান বিস্কুট, এক কাপ চা দিবি। হাইল্লে ফেডত ফান হাইলে মাথা ঘুরায়। ফত্যেক দিন হাই। আর একদিন ঘুমত্তুন উইট্টে দে বউরে ডাইক্কে, হদ্দে আজিয়া বিস্কুটও ন রাহস, চাও ন রাহস, ঘটনা কি? হদ্দে চা ফত ফুরাই গিয়ে, তুঁই হালিয়া বিস্কুটও ন আনো। আঁই হত্তুন দিয়ুম? হদ্দে ওডি বসনা যাইয়েরে কিছু এক্কান ফজনি চা আনো না, আঁই ফান কেনগরি হাইয়ুম। বউয়ে বসনা যাই উগ্গো মুলা লই আইস্যে। এর আর কিছু নাই দেওয়া। হদ্দে মুলা আনা আছে, হদ্দে ইবারে হাডি হাডি দে। দুই তিন টুরা হাইয়ুম, তারফরে ফান হাইয়ুম। দুই তিন টুরা মুলা হাইয়ে, তারফরে ফান হাইয়ে। 1 ঘন্টা ফরে গোস্ত আর ফরোটা আইন্যে নাস্তা বানাইয়েরে। গোস্ত ফরোটা হঅনর আধা ঘন্টা ফরে ডেক আইস্যে। কিয়র ডেক আইবো? হন না। মুলার ডেক আইবো না গোস্তর ডেক আইবো? কিয়া? ফেডর মইধ্যে ফইল্যা মুলা ফরিগিয়ে। অনর ফোয়ার ফেডত যদি ফইল্যা কোরআন ফেলাইত ফারন, তাইলে মওতর সময় কোরআনর ডেক আইবো। ইমানদার অইয়েরে, কলমা ফরিয়েরে, দুনিয়াত্তুন যাইবাল্লাই আল্লাহ পাক তৌফিক দিবো। আজিয়া বড় খুশি লার এই মাদ্রাসার ফরাশোনার অবস্থা শুনি, ফোয়া অক্কলর ফরি দঅনর অবস্থা শুনি, ছাত্র সংখ্যার হতা শুনি, হাস গরি হযরত মাওলানা আব্দুল লতিফ সাব দামাত বারকাতুহুর মতো একজন ব্যক্তিত্ব এই মাদ্রাসাত ফা যঅনে মন একবার খুশি অই গিয়ে। হযরত মাওলানা আলী আহমদ সাব রহমতুল্লাহ আলাইহি কবরত তাই তাই রুহানি তবজ্জু বাড়াই দিয়ে। রুহানি তবজ্জু, রুহানি তবজ্জুর টানে মাওলানা আব্দুল লতিফ সাবরে এডে দিস। অনরা আগে যা সহযোগিতা গরিগন। ইয়া আরো জামাত উলা খুলিবো হদ্দে সোজা হতা না। ইয়ান তবে গেল গই। গেল গই দে অবস্থাত এই বছর জামাত সম্ভবত 11 জন ফোয়া। আঁই তো কল্পনাও ন গরি। আইয়েদ্দে বছর উলা গরিবো। উলা গরিয়েরে যদি দরা ফরীক্ষা দে, এমএর সনদ ফাইবো। সরকারি ভাবে 54 বোর্ডরে স্বীকৃতি দিয়ে আঁরার এত্তেহাদুল মাদারেস, উঠিয়ার যিয়ান আছে বোর্ড, ইয়ানর আন্ডারে ইয়ান চলে। এত্তুন যদি দরে হাদিসর ফরীক্ষা দে, সরকারে সিল মারি দিবো দে, অ্যারাবিক এবং ইসলামিয়াতর মইধ্যে এই সনদ এমএর সমমান। তাইলে ইতে দরাও ফাস গইল্লো, ইতে এমএও ফাস, ইতে চাইলে কলেজর মইধ্যে প্রফেসরি গরিত ফারিবো। সরকারি এক্কান বড় মসজিদর মইধ্যে চাহরি লইতে তাল্লে হনো অসুবিধা ন অইবো। আগে তো আঁরার কওমি মাদ্রাসা ইনরে শিক্ষা বুলি ন হইতো, সরকারর হাছে তার হনো দাম ন আছিল। এহন তো 54 বোর্ডর স্বীকৃতি দঅনে, আঁরার শিক্ষা যে এক্কান শিক্ষা, ইয়ান সরকারি ভাবে কি ফাইয়ে? স্বীকৃতি ফাইয়ে।